นี่มันเขื่อนแม่สรวย หรือว่าสนามรบกั๋นแน่เจ้า ปาดโธ่ทุกคน ล่องแพตี้แม่สรวย ม่วนขนาดเจ้า บอกได้เลยว่า บ่ได้มึนหูมึนต๋ากำแล้วเจ้า พอป๊อปมาหันต๋างต๋าง น้ำเข้าต๋าเข้าหูดังหมดเจ้า แพเปียกของแต๊เจ้า มันตึงม่วนสมกำล่ำลือแต๊เจ้า ใผบ่เกยไปต้องไปลองเน่อ ไปดูบรรยากาศกั๋นเต๊อะเจ้า ม่วนขนาดเจ้า ฮิ้ว เป็นไงบ้าง น้ำเต็มหู เอา เอา จุดนี้จะเป๋นจุดหื้อนั่งพักเล่นน้ำ หรือใผจะไปเล่นสไลเดอร์ก็ได้นะเจ้า สักพักแพก็จะเริ่มล่องไปแล้วเจ้า ม่วนบ่ม่วนผ่อเอาเต๊อะเจ้า เกิบใผลอยน้ำมาปู๊นแล้ว เล่นม่วนจนเกิบหลุดกั๋นเลยทีเดียวเจ้า ลึกไหมป๊า ต๋อนนี้ก็ใก้จะเถิงจุดสิ้นสุดของแพแล้วเจ้า ทุกคนเตรียมตั๋วขึ้นรถกลับไปตี้ซุ้มตี้เฮาจองไว้ได้เลยเจ้า ขากลับก็จะมีรถมาฮับแบบนี้ ในรถเปิ้นก็จะเอาแพขึ้นไปตวยนะเจ้า และเฮาก็ขึ้นยืนบนแพแหมกำเจ้า ขาปิ๊กม่วนขนาดเลยเจ้า นักแม่ยอดยายี หลังจากตี้เฮาเถิงซุ้มแล้ว นาทีนี้คือนาทีแก้แค้น แพไหนก๋ายมา รับรองเจอสาดแน่นอนเจ้า หื้อมันสมกับตี้น้องเข้มหอมโดนสาด มึนหูมึนต๋าปอบ่ได้ อ้าว ทุกคนสาดเลย น้ำแห้งปะ เอาจะได้ปะ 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 น้ำแห้งปะ ไปแก้แค้นเขาไปแล้ว ก่อนตี้น้องแก้มหอมจะกลับ มีเต่าน้อยลอยมาตวยเจ้า น่าฮักขนาดเลยเจ้า สำหรับคลิปนี้น้องแก้มหอมไปก่อนนะเจ้า สวัสดีเจ้า